అందరికీ నమస్కారం. నేను మీ మోనిక. వెల్కమ్ టు మన ఆరోగ్యం. అండ్ ఈరోజు మనం డాక్టర్ మంజుష గారి దగ్గర ఉన్నాం, జనరల్ ఫిజిషియన్. శ్రీ సిటీ మెడ్ స్పెషాలిటీ క్లినిక్ దగ్గర ఉన్నాం మనం ఇప్పుడు. అండ్ నార్మల్గా మనకి ఇప్పుడు సమ్మర్ వస్తుంది, అలాగే చాలా మంది ఏంటంటే ఈ మధ్య ఇన్ఫెక్షన్స్తోని, ఫీవర్స్తోని బాధపడుతున్నారు. థ్రోట్ ఇన్ఫెక్షన్స్ ఎక్కువ వస్తున్నాయి. అండ్ రీసెంట్గా మనం చూసుకుంటా ఉంటే ఒక లాస్ట్ ఫ్యూ వీక్స్ నుంచి అందరూ హాస్పిటలైజ్ అవుతున్నారు. సో ఈ విషయాలన్నిటి గురించి అసలు ఏంటి, అసలు ఈ క్లైమేటిక్ చేంజెస్ వల్ల ఎలా జరుగుతుందో, అసలు ఏంటి ప్రాబ్లం అన్నది వాటి గురించి మనం ఈరోజు మ్యామ్తో కలిసి మాట్లాడతాం. హాయ్ మ్యామ్. హలో. యాక్చువల్లీ నేను ఫస్ట్ అయితే మిమ్మల్ని ఒక క్వశ్చన్ అడగాలనుకుంటున్నాను. హౌ యూ కేమ్ టు దిస్ ఫీల్డ్? అసలు మీకు ఈ ఫీల్డ్లోకి ఎలా వచ్చారు, మీ స్టడీస్ అండ్ ఎవ్రీథింగ్? Initially, I had interest in medicine. So, it initially developed from my grandfather. ఓకే. So, he used to take me to different places, exposure కానీ అది. దానివల్ల నాకు మెడిసిన్ అంటే చిన్నప్పటి నుంచి ఇంట్రెస్ట్, మోర్ టువర్డ్స్ బయాలజీ. Then I studied my medicine from NRI Medical College. Then I did in Usmania. ఓకే. Then from my MD from my Mamta Medical College come. Currently, I'm working as assistant professor in Usmania. ఓకే. ఓకే. ఇప్పుడైతే ప్రెజెంట్ ఈ ఇన్ఫెక్షన్స్ ఎక్కువగా వస్తున్నాయి. అంటే ఫీవర్స్ కానీ, థ్రోట్ ఇన్ఫెక్షన్స్ కానీ చాలా ఎక్కువగా అయిపోయినాయి. అండ్ లాస్ట్ ఫ్యూ వీక్స్ నుంచి చూసుకుంటే చాలామంది హాస్పిటలైజ్ అవుతున్నారు. లైక్ చిల్డ్రన్ దగ్గర నుంచి, పెద్దవాళ్ళ దగ్గర నుంచి అందరూ ఈ బాధపడుతున్నారు. సో మీరేం చెప్తారు మ్యామ్? అసలు ఇన్ఫెక్షన్స్ ఎలా స్టార్ట్ అయినాయి? క్లైమేటిక్ చేంజెస్, వాట్ ఎవర్ ఇట్? Yes, major role will be the climate and last 3 months whatever climate is there, it was a cold temperature. ఇది సీజన్ ఆఫ్ ఫ్లూ ఉంటుంది. ఫ్లూ ఇన్ఫెక్షన్స్, కామన్ వైరల్ కోల్డ్స్ కానీ అని చాలా కామన్గా ఉంటాయి. అట్లానే లాస్ట్ 1 monthలో మీరు చూసుకుంటే కనుక చాలామందికి గొంతు ఇన్ఫెక్షన్లు కానీ, మోర్ ఆఫ్ రెస్పిరేటరీ ఇన్ఫెక్షన్స్ పెరిగినాయి. కాకపోతే ఒక చేంజ్ మేము అబ్జర్వ్ చేసింది ఏంటి అంటే, ఎవ్రీ ఇయర్ జరిగేదే ఇది. లైక్ ఫ్లూ ఇన్ఫెక్షన్స్ రావటం నార్మల్, రెగ్యులర్గా కొంతమంది ఓవర్ ద కౌంటర్ తీసుకుంటారు, కొంతమంది దే టేక్ ద హెల్ప్ ఆఫ్ డాక్టర్స్. ఫైనలీ స్లోగా రిజల్యూషన్ ఉండేది 3-5 daysలో. ఈసారి ప్యాటర్న్ అబ్జర్వ్ చేసిన డిఫరెంట్ ఏంటంటే, చాలామంది ఎక్కువ మంది హాస్పిటలైజేషన్ అవ్వాల్సి వచ్చింది. కొంతమందికి 3-5 days ఫీవర్ తగ్గిన తర్వాత కూడా కాఫ్ ప్రొలాంగ్డ్గా ఉంది. And there has been studies done, ICMR వాళ్ళు కానీ they have come into play, they have checked the epidemiological studies. Finally, they have come to a conclusion that this is a H3N2 variant of influenza virus that is causing this outbreak. Okay. There has been huge outbreaks in other countries also. మన దగ్గర ఇప్పుడు అవుట్బ్రేక్ దీనివల్ల ఉంది. అండ్ దానివల్ల రిపీటెడ్గా ఇన్ఫెక్షన్స్ కానీ ఇది రావటం ఉంది. ఇట్స్ సింపుల్ అండి. వాట్ వీ హ్యావ్ లెర్న్డ్, హ్యాండ్ శానిటైజేషన్, మాస్కింగ్. ఇన్ఫెక్షన్ వచ్చిన వాళ్ళు మాస్క్ పెట్టుకోవాలి, రాకుండా ఉంటాకి మాస్క్ పెట్టుకోండి. కొంచెం ఇన్ఫెక్షన్ ఉన్న వాళ్ళకి డిస్టెన్స్ మెయింటైన్ చేయండి. దట్ ఈస్ ద వే వీ కెన్ బ్రేక్ ద సైకిల్. అండ్ వీఆర్ ఎక్స్పెక్టింగ్ యాజ్ ద క్లైమేట్ చేంజెస్, వింటర్ నుంచి సమ్మర్ మూవ్ అయ్యేటప్పటికి ఈ ఎపిసోడ్స్ కానీ అవుట్ బ్రేక్ కూడా స్లోలీ ఇట్ విల్ సబ్సైడ్ అని.